بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد. السلام عليكم ورحمة الله وبركاته. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، من صام رمضان وأتبعه ستا من شوال كان كصيام الدهر. رواه مسلم. މާނައީ، ރަމަޟާން މަހުގަ ރޯދަ ހިފާ، އެއަށްފަހުގަ އެއާ ވިދިގެން ޝައްވާލް މަހުގެ ހަ ރޯދަ ހިފައިފިކަމުގަ ވާނަމަ، އޭނާ މުޅި އަހަރުގަ ރޯދަ ހިފި ފަދައިން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދޭ މިވަނީ، ރަމަޟާން މަހުގެ ރޯދައަށް ފަހުގަ ވެސް ހެޔޮކަން އިތުރަށް ދެމިގެން ދާނެ މަތިވެރި ފުރުޞަތު. ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ރޯދައަށް ފަހުގަ ސުންނަތް ރޯދައިގެ ގޮތުގަ ޝައްވާލް މަހުގެ ތެރޭގަ ހަ ރޯދަ ހިފައިފިކަމުގަ ވާ ނަމަ، އޭނާ މުޅި އަހަރުގަ ރޯދަ ހިފުމުގެ ދަރުމަޔާ ސަވާބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކޮށްދެއްވާނެކަން. ޢިލްމުވެރިން ވިދާޅުވެފަވަނީ، މުޅި އަހަރުގަ ރޯދަ ހިފި ފަދަ މިތާނގަ ބަޔާންކުރާ ބަސްފުޅު މުރާދަކީ، މުޅި އަހަރުގަ ފަރުޟު ރޯދަ ހިފުމާ އެއްފަދައިން ދަރުމަޔާ ސަވާބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކޮށްދެއްވާނެކަން. އެއީ ސުންނަތް ރޯދަޔަކީ އަދި ސުންނަތް އެހެން އަޅުކަންތަކަކީ ވެސް، އަދި ކޮންމެ އަޅުކަމަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢާއްމު އުޞޫލަކުން 10 ގުނައިން އިތުރުކޮށްދެއްވާ ކަމެއް. އެހެން މިތާނގަ ރަމަޟާން މަހުގެ ރޯދަ ހިފާފަ، އެއަށްފަހުގަ ޝައްވާލް މަހުގެ ހަ ރޯދަ ހިފީމަ، މުޅި އަހަރުގަ ރޯދަ ހިފި ފަދައިން ބަސްފުޅުން ދޭހަކޮށްދެނީ މީގެ ޚާއްޞިއްޔަތަކީ، މުޅި އަހަރުގަ ފަރުޟު ރޯދަ ހިފުމުގެ ސަވާބު އޭނަ ލިބިގެން ދާނެކަން. މުޅި އަހަރުގެ ރޯދަޔަށް ޝައްވާލް މަހުގެ ހަ ރޯދަޔަށް ވެގެންދާ ގޮތަކީ، ކޮންމެ ހެޔޮކަމެއް އޭގެ 10 ގުނައަށް އަޅުގަނޑު ބަލައިފިކަމުގަ ވާނަމަ، 30 ދުވަހުގެ ރޯދަޔަކީ އެއީ 300 ދުވަހުގެ ރޯދަ. ބާކީ އޮންނަ ހަ ރޯދަ ހިފީމަ އެއީ 60 ދުވަސް، އެއީ 2 މަސް ދުވަސް. އެހެންވީމަ، 360 ދުވަހުގެ ރޯދަޔާގެ ދަރުމަޔާ ސަވާބު އަޅުގަނޑުމެންނަށް މި ހިސާބުގެ ތެރެއިން ލިބިގެން އެބަދޭ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ޝައްވާލް މަހުގެ ހަ ރޯދަ، ޝައްވާލް މަހުގެ ކޮންމެ ދުވަހެއްގަ ވެސް އަޅުގަނޑުމެންނަށް ހިފިދާނެ. ވިދިވިދިގެން ވެސް، ވަކިވަކިން ވެސް، ކުރީކޮޅުގަ ވެސް، ފަހުކޮޅުގަ ވެސް، ކޮންމެ ހިސާބެއްގަ ވެސް އެ ރޯދަ ހިފުން އެއީ ހުއްދަވެގެންވާ ކަމެއް. މި ޙަދީޘްގަ އަޅުގަނޑުމެންނަށް ބަޔާން ކުރާފަ ގޮތުން މި ފެންނަނީ، ރަމަޟާން މަހުގެ ރޯދަ ހިފާފަ އެއަށްފަހުގަ ޝައްވާލް މަހުގެ ހަ ރޯދަ ހިފުމުގެ ވާހަކަ. ރަމަޟާން މަހުން ޤަޟާ ކުރެވިފަ ރޯދަތަކެއް ހުއްޓަ ޝައްވާލް މަހުގެ ހަ ރޯދަ ހިފިދާނެތޯ ނުވަތަ ނޫންތޯ އަޅުގަނޑުމެން ބަލާލާއިރުގަ މި މައްސަލާގަ ޢިލްމުވެރިން އެކި ގޮތަށް ވާހަކަ ދައްކާފަ އެބަހުރި. އެހެންނަމަވެސް ބޮޑަށް އަޅުގަނޑުމެންނަށް ރައްކާތެރި ގޮތަކީ ރަމަޟާން މަހުގެ ރޯދަ ޤަޟާ ކުރުމަށް ފަހުގަ ދެން ޝައްވާލް މަހުގެ ހަ ރޯދަ އޭނާ ހިފުން. އޭނާޔަށް ހޯމަ ދުވަހުގެ ރޯދަޔާ ބުރާސްފަތި ދުވަހުގެ ސުންނަތް ރޯދަގެ ގޮތުގަ އެ ދުވަސްތަކު އެއީ މި ދެ މަޤްޞަދުގަ ވެސް ހަމަ ރޯދަ ހިފިދާނެ. އޭގެ މާނައަކީ ޝައްވާލް މަހުގެ ހަ ރޯދަ އޭނަ ހިފާ ހިފުމުގަ ބުރާސްފަތި ދުވަސް އަދި ހޯމަ ދުވަސް އޭނަ ޚާއްޞަ ކުރާ ކަމުގަ ވާނަމަ، ހޯމަ ބުރާސްފަތީގެ ރޯދަޔާ ޝައްވާލް މަހުގެ ހަ ރޯދަޔާ ވެސް މީގެ ތެރޭގަ ޝާމިލުވެގެން ދާނެ. ހަމަ އެއާއެކުގަ ޤަޟާ ރޯދަ ޝައްވާލް މަހުގެ ހަ ރޯދަ އެއީ އެއް ރޯދައެއް ގޮތުގަ ހެދިދާނެތޯ؟ މީވެސް ވަރަށް ގިނަ ބޭފުޅުން ކުރައްވާ ސުވާލެއް. އަޅުގަނޑުމެންނަށް އިސްވެ ބަޔާންވެދިޔަ ޙަދީޘުން މި އެނގެނީ މިތާނގަ އަދަދެއް އެބަ އަޅުގަނޑުމެންނަށް ފެނޭކަން. އެއީ ރަމަޟާން މަހުގެ 30 ރޯދަޔާ ޝައްވާލް މަހުގެ ހަ ރޯދަޔާ އެ 10 ގުނައެއް ގުނަވެގެން ދާއިރުގަ 360 ދުވަހުގެ ރޯދަ އަޅުގަނޑުމެންނަށް މި ހަމަވެގެން ދަނީ. އެހެން މި ދޭތި އެއްކޮށްފި ކަމުގަ ވާނަމަ އޭގެ އަދަދަށް ބަދަލު އަންނާނެކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. އެހެން ރަނގަޅު ގޮތަކީ ހަމަ އަޅުގަނޑުމެން ރަމަޟާން މަހުގެ ރޯދަ ހިފުމަށްފަހުގަ، ރަމަޟާން މަހުގެ ރޯދަޔަށް ޤަޟާ ކުރަން އޮތްޖެކަމަށް ވާނަމަ، ޤަޟާ ރޯދަ އިސްކުރުން، އެއަށްފަހުގަ ވަކިން ޝައްވާލް މަހުގެ ހަ ރޯދަ ހިފުން އެއީ އެންމެ ރަނގަޅު ރައްކާތެރިވެގެންވާ ގޮތަކީ. އަދި އޭގެ ދަރުމަޔާ ސަވާބާ މެދުގަ ޚިޔާލު ތަފާތުވުމެއް ނެތި އަޅުގަނޑުމެން އެ ސަވާބު ލިބިގެން ދާނެ ގޮތަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅަމެންނަކީ ފަރުޟު އަޅުކަމަށްފަހުގަ ވެސް ސުންނަތް އަޅުކަންތަކަށް ރައްކާތެރިވެ، އެ ފަރުޟު އަޅުކަމުގެ ތެރޭގަ ހުންނަ އުނި ކަންކަން ފޫބައްދާނެ، ހެޔޮ ދަރުމަޔާ ސަވާބު ލިބޭނެ އެހެނިހެން ކަންތައް ކުރުމުގަ ދެމިތިބޭ ބައެއްކަމުގަ ލައްވާށި. هذا وسبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.